MBC 예능 푹 쉬면 다행이야 위 38회 방송에서는 임원 김대호와 중식대가 이연복, 명세빈, 양세형이 무인도 중화반점의 두 번째 이야기를 선보입니다. 스튜디오에서는 안정환과 붐, 가수 장혜은, 셰프 레이먼 김이 이들의 운영기를 지켜보며 이야기를 나눕니다. 특히 안정환과 붐은 김대호의 변화된 모습에 주목하며 놀라움을 감추지 못합니다. 안정환은 프리하더니 멘트도 저렇게 프리하게 한다고? 라며 그의 발언에 충격을 받습니다. 붐 역시 프리하고 나서 아주 과감해졌다 고 언급하며 김대호의 예상치 못한 행동에 흥미를 보입니다. 김대호는 잡은 물고기를 방생하는 등 프리한 행보를 이어가며 시청자들의 궁금증을 자아내고 있습니다. 그의 행동 뒤에는 어떤 사연이 있을지 기대됩니다.